하고 싶은 것들 내일 아침 햇살 앞에 마주앉아 모닝커피를 나누며 하루를 시작하고 싶다 스트레스 쌓인 날이면 당신 앞에서 어린아이처럼 다 털어놓고 싶고 같이 쇼핑으로 기분전환하고 싶다 슬픈 날에는 서로 특별한 이유를 말 안해도 저절로 위로가 되었으면 좋겠다 당신이 아픈 날이면 조용히 당신이 깨지 않게 죽을 끓이고 싶다 지키나 봐야지 비가 오는 날이면 당신 퇴근 시간에 맞춰 우산 들고 찾아가 칼국수와 파전을 먹으러 가고 싶다